바닥 미장 작업 영상. 오늘은 방학동 빌라 현장입니다. 현장에 도착하면 수평을 확인해 줍니다. 수평 레이저로 확인한 뒤 수평점을 표시해 줍니다. 타설 준비를 해줍니다. 수평점에 맞게 타설해줍니다. 문짝이 달려있는 경우에는 문이 잘 닫히도록 수평을 잡아줍니다. 타설이 완료되었습니다. 양생 후 미장을 해줍니다. 미장을 시작합니다. 문이 잘 열리는지 확인하고 구석구석 빈틈을 채워주고 벽에 묻은 시멘트도 닦아주고 울퉁불퉁한 면을 쓸어주고 수평을 잘 맞춰주고 러가지를 신경 써주며 미장을 합니다. 첫 번째 미장이 끝난 모습입니다. 양생을 시킨 후 두 번째 미장을 들어갑니다. 마무리 미장이 될 수도 있습니다. 바닥을 꾹꾹 눌러주며 미장하고 칼자국을 없애주고 면이 반들반들해지게 미장합니다. 두 번째 미장이 끝난 모습입니다. 양생 상태에 따라 세 번째 미장도 해줍니다. 물이 많은 네미코는 두세 번 들어가 미장하면 아주 깔끔해집니다. 마무리가 잘 되었습니다. 경기몰탈과 작업하면 현장을 깔끔하게 신경 써주며 최고의 마감을 보실 수 있습니다.